ฮอดคิวนางละ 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 ซุมเจ้า เจ็บดอก อยู่ซื่อๆ บ่ว่าดี อยู่ซื่อๆ บ่ว่าดี อยู่ซื่อๆ บ่ว่า อยู่ซื่อๆ ว่าบ่อยู่ อยู่ซื่อๆ บ่อยู่ เออ เออ อยู่ซื่อๆ ก็ดีแล้ว หาเรื่องเจ็บตัวเอง เอ้า เอ้า มาเบิ่งไปเนาะ หันเด้ หันเด้ หันกลัวแล้วอะ เราตอบให้ เราตอบให้แล้ว เราตอบให้แล้ว กลัวแล้วว่ะ สวัสดีเด้อพี่น้อง เฮ้ย บ่เจ็บได้แม่เสี่ยว เราบ่ฮ้อง บ่เจ็บได้ เราบ่ได้ฮ้องจักแอะเลย มันคุยมันฮ้องสั่น แม่เสี่ยวก็ได้ ไปเอียจิ เออ โทรศัพท์ไป ยัง บ่มีคันเด้ บ่มี ใส่ยาซ่ายังเจ็บบ่ บ่มีคัน บ่มี ยาเอามือออก เพิ่นสิซักบ่แล้วแล้วบัดนี้ เออ อันนี้มันตกสะเก็ดบ่ อายเหรอ นางซักตรงซักตาพี่น้อง ซักตา ซักคิ้ว ซักปาก เฮ็ดเล็บ เติมหม่องใดเหี่ยวหม่องใดย่นกะเติมเข้าไป เออ แล้วสิแล้ว เบอร์ไว้นะ พันแก้วจ้ะ ลงทุนเฮ็ดแล้ว พอสิบ่แล้ว เพราะว่า เจ็บแทนเด้ มันเจ็บหรือมันคัน อย่างเดียวเลยแม่เสี่ยว เจ้าของร้านซักหั้นยังตอบได้อยู่ เก้อ ตายบัดนี้ ตายคักๆ ตายคักๆ บัดนี้ เอ้า อยู่ซื่อๆ ก็ดีอยู่แล้ว เอ้า บัดนี้เสร็จ บัดนี้ เอ้า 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 บัดนี้ แม่เสี่ยว แม่เสี่ยวจะไปจับขาเราดู สีเขียวอีกนี่สีเขียว เดี๋ยว มาเบิ่งแม่เสี่ยว เราเอาสีใดพี่น้อง เจ้าสีใดแม่เสี่ยว เขียว พอมือน่าจะเขียวนะ เอาสีเขียว เออ กลมกลืนกัน โลกใบนี้สีเขียวบ่ คือเจ้าคือบ่สีชมพูหวานแหวว ใบนี้มีอะไรตั้งเยอะแยะ สีชมพูตรงไหน ไม่มีค่ะ ไม่มีในกอไผ่ อาลีแม่เสี่ยว บ่มีสีชมพูบ่ช่วงนี้ อ๋อ ช่วงนี้ว้าเหว่แล้วเนาะ ดีแหละแม่เสี่ยว สวยๆ เลิศๆ ไปนั่นแหละดีแล้วแม่เสี่ยว บ่เห็นบ่ FC บอกสวยๆ เลิศๆ นั่งสวยๆ ของเรา นั่งสวยๆ ปีนี้รู้สึกว่าเพิ่นมี ปีนี้รู้สึกว่าเพิ่นมีออร่าเด้พี่น้อง แม่เสี่ยว แม่เสี่ยวข่อยเพิ่นมีออร่าปีนี้ ตกมาปีนี้รู้สึกว่าหน้าตาผิวพรรณก็เปลี่ยนไป จนเฮารู้สึกว่ามีความหลงความรักบ่ อีหยังบ่ มันคือแบบ ไป เออ พี่น้อง คิดอยากมีอยู่ แม่เสี่ยว รอ แต่ว่าเขาน่ะ รอ เพื่อน รอให้แบบว่ารอให้เขาเข้ามา สักมื้อหนึ่งมันก็มีมาเองอะเนาะพี่น้อง เว้าง่ายๆ บ่ได้ยากดอก ถ้า ช่วงนี้ก็อยู่แบบสวยๆ ไป สวยๆ ให้ผู้ชายเสียดายเล่นๆ อยู่แบบใช้เงินไป อยากได้หยังก็ซื้อ อยากกินหยังก็กิน โอ้ย ก็ซื้อ เออ อยากกินนั่นก็ซื้อ ของที่แซ่บๆ นัวๆ อยากกินหยังก็ซื้อ บ่ต้องไปสน บ่ต้องไปแคร์ เออ มันมีซื้อให้ซื้อพี่น้องเอ้ย เราค่อยจะไปซื้อใส่นะคะ ไปซื้อใส่ ขาย มันบ่คือทางไทยได๋เนาะ แม่น เออ ทางไทยนี่มันหาซื้อง่ายกินง่าย เออ ทางลาว แม่น แม่น เออ ทางบ้านเฮานี่บ่ได้มีหยังเด้อพี่น้อง บ่ได้มี เออ ต่อให้เจ้ามีเงินก็เจ้าอยากกินก็เจ้าบ่ได้กินได๋พี่น้อง เออ ต่อเจ้าลองหารถ ขี่รถแว่นหา ขี่รถแว่นหาก็บ่มีพี่น้อง เออ อยู่ทางไทยน่ะบ่ได้อึดเนาะพี่น้องเนาะ ของอยู่ของกินนั่น เจ้าอยากกินรูปแบบใดเจ้าได้กินเบิด ขนมหวานดอกหวา บ่แม่นหยังดอก มารอเบิ่งพี่น้องว่าเพิ่นเฮ็ดสีเขียวออกมามันสิงามบ่พี่น้อง พุ้นเด้ พุ้นเด้ ทั้งไห้ทั้งฮ้อง เพื่อสิสวยหน่อย กลัวสิงามได้อีก ตายบัดนี้ ตายคักๆ ตายคักๆ บัดนี้ แล้วล่ะบ่นี่ แล้วแหละ พุ้นนะ มารักตัวเอง รักตัวเอง เอา คือสิว่าจั่งซั้น ย้อนว่ารักตัวเอง หลายคนก็บอกรักตัวเอง จ้า มีจ้า รักตัวเอง เดี๋ยวก็มีคนว่าไอ้ฉันอีกเอง รักตัวเอง อีหลีแม่เสี่ยว เจ้าฮักตัวเองหั่นหลายๆ แม่เสี่ยว แล้วสิมีสิ่งดีๆ เข้ามา บ่อึดดอก สักมื้อหนึ่งมันก็สิบินมาคือนกเจ้าแหละ แม่เสี่ยว เว้าจะคือว่า เกิดมาเพื่อคุยอย่างเดียวนี่ แสวงหาแต่คุย สิว่า โอ้จ้า บ่เด้อพี่น้องเด้อ มันมีเข้ามาเอง เออ มันมีเข้ามาเอง เออ ยังบ่ตาย เออ ยังบ่ตาย มันมีเข้ามาเองหั่นล่ะพี่น้อง อันนี้คือแบบว่า สิเว้าจั่งใดว่ามันก็ วงเวียนชีวิต วนไปเวียนมานั่นแหละพี่น้อง ทั้งไห้ทั้งฮ้อง กลัวสิแล้ว เอา คือบ่ลุกมาแล้ว แล้วแหละ โอ้ย อ่ะ แล้วแล้วก็ลุกมาติแหละ นอนหั่นแล้ว เพิ่ม เออ บ่เคยทาสีนี่ เจ้าเชื่อบ่ มื้อนั้นนางเฮ็ดขน นางต่อขนตานั่น นางกลับไปนางก็ โอ้ย บ่เป็นอันอยู่อันกิน คนบ่เคยเฮ็ด บ่เคยต่อเลย เออ มันคัน มันหยังล่ะของเพิ่นน่ะ เพิ่นว่า เออ งามอยู่ สีนี่งามอยู่แม่เสี่ยว จากที่มีหม่องกินหม่องเที่ยวพี่น้องอยู่ในตัวเมืองปากซ่องก็ปิดโตลงเบิดพี่น้องเอ้ย มันบ่คือแต่ก่อนละ แต่ก่อนน่ะ ตอนที่บ่ทันละมีโควิดน่ะพี่น้อง โอ้ย ม่วนคือหยังนี่ โควิดมาพี่น้อง ปิดโตลงเบิด มันก็กลายเป็นแบบว่าบ่ม่วนเลยพี่น้อง นี่แหละจ้าพี่น้อง ซุมนางมาเฮ็ดฮ้านนี่ ใส่เอามาเบิ่งแหน่ ได้บ่บัดนี้ ปูน เจ้าหน่อยเจ้าของร้านก็บอกว่า เซฟเข้ามาหยังอีกแล้ว เซฟบัดนี้ เพิ่นสิขับรถลงบ่ได้แล้วตอนลง เพิ่นสิมืนตาบ่ได้ห้ามื้อห้าคืน อย่าซักเทื่อแล้วกระบอกนะ มันสิบวมบ่จ๊ะ มันสิบวมจักมื้อนี่ ฮะ ค่ำมามื้ออื่นก็เซา ค่ำมามื้ออื่นก็เซา อีกมื้อหนึ่ง มื้อแลงก็นอนแต่เว็น บ่ได้ล้างหน้า แม่เสี่ยว แนม มื้อแลงนี่แนมหาหยังบ่เห็นแล้วนี่ คงค่ำเอา ค่ เออ ความอยากงามมือฝน เชิญหัวครับเอาเนาะ ค่ำมืดปืดตาล่ะ ลูกเจ้า ลูกเจ้าสิบ่ฮ้องหาเจ้าขนาดบ่แม่เสี่ยว ทั้งลูกเจ้าทั้งลูกนาง ฮ้องสนั่นหวั่นไหวอยู่แล้วนี่ 3 โมงแล้วพี่น้อง 3 โมงครึ่งละ ปานนั้น ปานนั้นเพิ่นบอกว่าพูนบ่ายๆ เที่ยงๆ บ่ได้เฮ็ด เออ บ่ได้เฮ็ด ถ้าเฮ็ดก็ต้องเผื่อเวลาละ มาแต่เช้าเพื่อลูกค้าเขา ลูกค้าเขาหลาย เฮาบ่ได้จองคิวเด้ ถ้าแบบว่ามีแบบจองคิวก็ยังบ่พอว่าเด้ นั่นเด้ลืมเอาอันน่ะ เบอร์โทรร้านมาลืม งานตำนะ โอ้ย หลาบแล้วพี่น้อง เข็ดหลาบ คือสิเข็ดหลาบเฮิงล่ะพี่น้อง ข้อยสิหยุดกินตำเฮิงอีกแล้วนี่ บ่ได้ละ บ่ได้ละ เมื่อกี้นะข้อยเกือบตายนี่พี่น้อง อันนี้ก็หุ่มๆ หุ่มๆ อยู่ในท้อง เอาถามมัน เขายังไปฉีดกราม ฉีดฟิลเลอร์ เพราะว่านั่งอยู่กับข้าวแล้ว เช้า มึงน่ะบ่ขึ้นมาแต่เช้า มื้อหน้าก็ขึ้นมาแต่เช้า ขึ้นมาแต่เช้าส่ำเที่ยงก็แล้วแหละ เออ ขึ้นมาส่ำ 8 โมงนี่ หรือว่าเอาเบอร์เขาแล้วก็โทรนัดเขา ไม่แท้เขาเฮ็ดเล็บแล้ว แล้วก็ไม่ต่อเลย เลยค่ะ อันที่จริงน่ะบ่พาไป อันที่จริงน่ะบ่พาไปกินตำนั่นนะ ไม่แท้เฮ็ดแล้ว เออ เฮ็ดแล้วแล้วจังไปนะ โอเค ก็ได้ถ่า ตอนนั้นก็ได้ถ่าคือเก่า ก็ถ่าอยู่ แต่กินแล้วเหรอวะ กินแล้วมันจะได้ผอมซะก็ฝน ใช่ มันก็ทันเมื่อเลยนะ มันเมื่อค่ำไปนั่งกินปะ นั่งกินอยู่ไส เล่า เล่าได้ เอ้า มุกมากะไก่ ใช่มัน เราเมื่อเลยบ่ จ้า มื้อนี้นะก็มาเปลี่ยนตีนไก่ใหม่จ้าพี่น้อง ตีนไก่เก่ามันเท่านั้นแหละ นี่ก็เปลี่ยนตีนไก่ใหม่ก็ โอ้ อันนั้นท่าล่ะบ่ อ่ะ สู้มาดู ยุกจังซี่ เออ ยุกจังซี่ เออ ยุกจังซั่น พี่น้อง ตีนไก่ จ้า ของไผงามกว่ากัน ก็ได้อัน นางกับเขากับนางอยู่ ชุดนี้แง้มด่างนี้เฮ็ดอะไรขนาด เอา โอ้ย ใช้อย่างทางค่ะลูก โอ้ย มันสูง บ่ได้กูถ้าเฮ็ดกูสิยกไว้ มื้อนี้นะว่าจะบ่ได้เซามื้อเซาตีน จ้า บ่ได้เซามื้อเซาตีน กินข้าวกินน้ำไปจักที ฮะ เป็นไงบ้าง เจ้าน่ะเว้นไว้บ่ เจ้าเฮ็ดน่ะ เฮ้ย เพิ่นเฮ็ดน่ะ เพิ่นคือเว้นไว้เล็บหนึ่ง เฮาบ่เข้าใจ เอาเวลา บ่ ยามต่อเล็บเสร็จ ข้อยสิว่าเป็นยามจกหี โอ้ย ยอมเด้อ จักหน่อยก็สิได้อวยลงละพี่น้อง สิได้อวยลงละพี่น้องเอ้ย ค่ำมืดปืดตาละพี่น้อง ลูกเต้าก็ฮ้องสนั่นหวั่นไหวอยู่พี่น้อง บ่คิดว่าสิค่ำขนาดนี้ได้ คิดว่าสักบ่ายโมงเที่ยง บ่ายโมงเที่ยงสิได้กลับลงแล้วได้พี่น้อง เฮาคิดนะ ตอนนี้ 3 โมง อันนี้ก็มื้อทำสวยเนาะ 3 โมงครึ่งละ แต่มื้อนี้ก็มาเฮ็ดเล็บ บ่แม่น ถ้าแม่นว่าเฮาบ่ไปนั่งกินนั่น เออ ก็นานๆ แล้ว ขึ้นมาเนาะ เดือน แต่กะ แต่กะ 2 อาทิตย์เนาะ แต่กะนานๆ ขึ้นมาเทื่อพี่น้อง บ่ได้ขึ้นมาบ่อย แต่กะซุมนางกะมาเฮ็ดบ่อยๆ อยู่พี่น้อง ไปพี่น้องไป เจอกันอยู่เฮือนก็เด้อ เจอกันอยู่เฮือนก็แล้วกันพี่น้อง เนาะ ไปแล้วพี่น้อง สวัสดีครับผม